សួស្តីលោកអ្នកនាងមេអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំអ៊ុំច័ន្ទរាសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃពុធ4រោចខែមិថុនាឆ្នាំវកអត្តសកពុទ្ធសករាជ2005រយហកសិបត្រូវនឹងថ្ងៃទី15ខែកុម្ភៈគ្រិស្តសករាជ2017ចា៎លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់ព័ត៌មានរឿងខ្មែរ
ពីប្រធានគណៈបកសង្គ្រោះជាតិរបស់លោកសំរង្ស៊ីតាមដោយនីតិតន្ត្រីប្រចាំថ្ងៃបន្តមកទៀតមាននីតិចំណេះដឹងទូទៅរៀបរៀងដោយអ្នកនាងស៊ីនកិត្យាបន្តមកមាននីតិវប្បធម៌ខ្មែររៀបរៀងដោយលោកមីសុភីរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិពីនេះពីនោះរៀបរៀងដោយលោកសានសុវត្តចាជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរៀបរៀងជូនដោយលោកមីវ៉ាន់ធី បាទសមគុណកញ្ញាអ៊ុំច័ន្ទប្រៀជម្រាបសួរអស់លោកនាយនាយស្រាវជ្រាវខ្មែរពិភពលោកជាទីគោរពរាប់អានព័ត៌មានខ្មែរសម្រាប់ថ្ងៃពុធទី15ខែកុម្ភៈឆ្នាំ2017នេះរួមមាននឹងថានៅថ្ងៃទី20ខែកុម្ភៈឆ្នាំ2017ខាងមុខនេះរដ្ឋសភានិងពិភាក្សានិងអនុម័តសេចក្តីស្នើវិសោធនកម្មច្បាប់ស្តីពីគណៈបកនយោបាយ ក៏ប៉ុន្តែសមាជិកសភាមកពីគណៈបកប្រជាជនកម្ពុជានិងគណៈបកសង្គ្រោះជាតិបានបញ្ជាក់ទស្សនៈខុសគ្នាចំពោះវិសោធនកម្មច្បាប់នេះដោយគណៈបកក្រៅរដ្ឋាភិបាលស្នើឲ្យពន្យាពេលអនុម័តក្រោមហេតុផលថាស្ថានភាពនយោបាយនាពេលបច្ចុប្បន្នមិនមានដំណើរការល្អគណៈបកកម្មាណិច្ចយល់ថាទោះបីជាយ៉ាងណាក៏ដោយក៏ត្រូវតែអនុម័ត អ្នកស្រីនៅរសារីកាពិសដារនេះទោះបីជាគណៈកម្មាធិការអចិន្ត្រៃយ៍សភាបានសម្រេចយកថ្ងៃទី20ខែកុម្ភៈឆ្នាំ2017ខាងមុខនេះដើម្បីស្នើសុំធ្វើវិសោធនកម្មច្បាប់ស្តីពីគណៈបកនយោបាយយ៉ាងណាក្តីក៏សមាជិកសភាមកពីគណៈបកដែលមានអាសនៈនៅក្នុងសភាគឺគណៈបកប្រជាជនកម្ពុជានិងគណៈបកសង្គ្រោះជាតិបានបញ្ចេញទស្សនៈខុសគ្នា ចំពោះវិសោធនកម្មច្បាប់នេះដោយបកក្រៅរដ្ឋាភិបាលបានស្នើពន្យាពេលអនុម័តក្រោមហេតុផលថាស្ថានភាពនយោបាយនាពេលបច្ចុប្បន្នមិនទាន់ដំណើរការល្អខណៈគណៈបកកណ្ដាលអំណាចថាទោះជាយ៉ាងណាក៏ត្រូវតែអនុម័តលោកឈៀងវុននិងនាំពាក្យរដ្ឋសភាមកពីគណៈបកប្រជាជនកម្ពុជាបានឲ្យដឹងក្រោយកិច្ចប្រជុំគណៈកម្មាធិការអចិន្ត្រៃយ៍នាព្រឹកថ្ងៃទី15ខែកុម្ភៈឆ្នាំ2017នេះថា ការបើកកិច្ចប្រជុំនេះក្រោយពីបានទទួលរបាយការណ៍ពីគណៈកម្មាធិការទី6និងទី4ដែលទទួលភារកិច្ចសិក្សាពិនិត្យសំណើរបស់អ្នកតំណាងរាស្ត្រ60រូបរបស់គណៈបកប្រជាជនកម្ពុជាស្នើធ្វើវិសោធនកម្មច្បាប់គណៈបកនយោបាយដែលបានបង្កើតឡើងក្នុងឆ្នាំ1997 លោកឈៀងវុនបន្តថាក្នុងកិច្ចប្រជុំមានការចូលរួមពីតំណាងគណៈកម្មាធិការមកពីគណៈបកប្រជាជនកម្ពុជា 10 រូបនិងគណៈបកសង្គ្រោះជាតិ 8 រូបកិច្ចប្រជុំពេញអង្គជាវិសាមញ្ញនៅថ្ងៃទី 20 បាទគឺថ្ងៃច័ន្ទក្រោយថ្ងៃទី20ថ្ងៃច័ន្ទក្រោយចឹងណាបាទថ្ងៃច័ន្ទក្រោយលោកឈៀងវុនក៏បានលើកឡើងទៀតថា អចិន្ត្រៃយ៍រដ្ឋសភាបានសម្រេចដោយមានការគ្រប់គ្រងដោយសម្លេងដល់រូបទល់នឹងពីររូបតាមសំណើរបស់គណៈកម្មាធិការនីតិកម្មនិងយុតិធធម៌លោកក៏បានអះអាងបន្តទៀតថាក្នុងកិច្ចប្រជុំអចិន្ត្រៃយ៍មានសម្លេងពីររូបមកពីគណៈបកសង្គ្រោះជាតិបានស្នើឲ្យមានការពន្យាពេលធ្វើការវិសោធនកម្មច្បាប់នេះផងដែរដោយលើកឡើងហេតុផលថាសភាការនយោបាយបច្ចុប្បន្នមិនល្អ ប៉ុន្តែមតិភាគច្រើនមកពីគណៈបកកណ្ដាលអំណាចថាត្រូវតែធ្វើព្រោះតាមសំណើរបស់សមាជិកសភាលោកសង្កត់ធ្ងន់ថាមុននឹងដាក់ឲ្យអចិន្ត្រៃយ៍សភាពិនិត្យនោះក៏មានការបង្ហោះខ្លឹមសារនៃសេចក្តីស្នើច្បាប់នេះក្នុងគេហទំព័ររដ្ឋសភាដើម្បីឲ្យមតិសាធារណជនគណៈបកនយោបាយផ្សេងៗផ្ដល់ជាយោបល់និងគំនិតផងដែរ ត្រង់ចំណុចនោះត្រូវបានលោកហូវាន់ថាការធ្វើវិសោធនកម្មច្បាប់ស្តីពីគណៈបកនយោបាយមិនបានបើកឲ្យមានការជជែកពិភាក្សាទូលំទូលាយនោះទេគឺធ្វើទាំងតក់ក្រហមតែម្ដងលោកហូវាន់សមាជិកគណៈកម្មាធិការអចិន្ត្រៃយ៍មកពីគណៈបកសង្គ្រោះជាតិបានថ្លែងថាក្នុងកិច្ចប្រជុំលោកបានស្នើឲ្យសូមពន្យាពេលត្រង់មេត្រា 18 និយាយពីការរៀបចំប្រធានគណៈបកសាជាថ្មីនិងមេត្រា 48 និយាយពីការរៀបចំ
នាយកដ្ឋានភិបដោយដំណើរការឡើងវិញដើម្បីបញ្ជូនទៅក្រសួងមហាផ្ទៃក្នុងពេលប្រាំមួយខែឬមួយរយថ្ងៃដែលក្នុងច្បាប់ចែងដាក់3ខែឬ90ថ្ងៃប៉ុន្តែក្នុងកិច្ចប្រជុំមិនបានយល់ព្រមនោះទេលោកថាក្នុងនោះលោកក៏បានសូមពន្យាពេលប្រជុំវិសាមញ្ញរដ្ឋសភាដើម្បីទុកពេលពិភាក្សាច្បាប់ឲ្យបានគ្រប់ជ្រុងជ្រោយនិងទូលំទូលាយហើយលោក ក៏បានលើកពីស្ថានភាពបរិយាកាសនៃរដ្ឋសភាដែលទើបនឹងធ្វើការអនុម័តបទបញ្ជាផ្ទៃក្នុងរដ្ឋសភាថ្មីខ្ញុំគ្រាន់តែឲ្យពេលនឹងពន្យាការប្រជុំវិសាមញ្ញនឹងឲ្យឬក៏ប្រជុំនានានឹងឲ្យឬក៏វិភាក្សាច្បាប់នឹងឲ្យវាយូរបន្តិចឲ្យវាវែងជាងបន្តិចដើម្បីឲ្យវាគ្រប់ជ្រុងជ្រោយឲ្យវាទៅលំទៅលាយយ៉ាងណាក្តី សម្រាប់វិសោធនកម្មច្បាប់គណៈបកនយោបាយនេះត្រូវបានលោកខូវ៉ាត់លើកឡើងមានភាពលឿនពេកព្រោះសេចក្តីស្នើសុំនេះមិនបានពិភាក្សាជាមួយគណៈបកនយោបាយផ្សេងៗតែកតិនទៅនឹងចំហចូលប្រជុំសភាឬមិនចូលនោះលោកខូវ៉ាន់ថាគណៈបកប្រឆាំងមិនដែលធ្វើពលិកាមិនចូលប្រជុំសភានោះទេ ប៉ុន្តែមុននឹងចូលឬមិនចូលនោះគណៈបកមានការប្រជុំគណៈអភិបាលជាមុនសិនយ៉ាងណាក្តីលោកឈឿងវុនអ្នកនាំពាក្យសភាមកពីគណៈបកកណ្ដាលអំណាចនោះចង់ឲ្យសមាជិកគណៈបកសង្គ្រោះជាតិចូលប្រជុំពិភាក្សាអនុម័តសេចក្តីស្នើច្បាប់ស្តីពីគណៈបកនយោបាយនោះផងដែរដើម្បីស្របតាមលទ្ធិប្រជាធិបតេយ្យនិងជាតំណាងឲ្យប្រជាពលរដ្ឋ គូបញ្ជាក់ថាច្បាប់ស្តីពីគណៈបកនយោបាយបច្ចុប្បន្នមានចំនួន45មេត្រាហើយត្រូវបានសមាជិកសភាគណៈបកកណ្ដាលអំណាចចំនួន60រូបបានស្នើសុំធ្វើវិសោធនកម្មចំនួន23មេត្រានិងបន្ថែម5មេត្រាថ្មីការស្នើសុំនេះបន្ទាប់ពីលោកហ៊ុនសែន បានស្នើក្នុងកិច្ចប្រជុំវិសោធនកម្មច្បាប់បទបញ្ជាផ្ទៃក្នុងរដ្ឋសភាកាលពីថ្ងៃទី30ខែមករាកន្លងមក ដែលការធ្វើវិសោធនកម្មច្បាប់មានគោលបំណងមិនឲ្យប្រធានគណៈបកនយោបាយជាអ្នកទោសនោះទេបញ្ហានេះត្រូវបានគេមើលឃើញថាការធ្វើវិសោធនកម្មច្បាប់នេះសំដៅដល់លោកសំរងស៊ីអតីតប្រធានគណៈបកសង្គ្រោះជាតិមានពីរដ្ឋភាពជាតន្ទិនហើយបានលៀនលែងពីប្រធានគណៈបកប្រឆាំងកាលពីពេលថ្មីៗនេះផងដែរចំណងខ្ញុំនៅរសារវិជ្ជាផ្នែកពិភពលោកធ្វើសេចក្តីរាយការណ៍ បាទប្រជាពលរដ្ឋនិងអង្គការសង្គមស៊ីវិលបានអំពីបណ្ដឹងជាថ្មីម្ដងទៀតដល់រដ្ឋាភិបាលឲ្យទប់ស្កាត់ការជួញដូរសត្វព្រៃខុសច្បាប់ត្បិតឈ្មោះនៅតែបន្តដាក់លោកជាសាធារណៈនៅផ្សារខេត្តស្ទឹងត្រែងបើទោះបីជាមន្ត្រីជំនាញធ្លាប់បានបង្ក្រាបជាច្រើនសារក្តីមន្ត្រីសង្គមស៊ីវិលបានចាត់ទុកការបណ្ដោយឲ្យឈ្មោះលោកសត្វព្រៃនិងការអនុវត្តច្បាប់ទ្រលំលងគឺជាការរួមចំណែកបំផ្លាញសត្វព្រៃដល់កម្រនៅកម្ពុជាកញ
ដោយសារតែមានការប្រកាសទឹកត្រែងកំពុងបើកទូលាយជាសាធារណៈនិងលក់ជាប្រចាំថ្ងៃដូចជាសត្វឆ្លុះប្រើត្រកួតនិងជ្រុកប្រៃជាដើមពុំឃើញមានស្ថាប័នណាបង្ហាញចំហចច្បាស់លាស់ទប់ស្កាត់ឲ្យមានប្រសិទ្ធភាពឡើយមន្ត្រីសម្របសម្រួលសមាគមអាតហុកខាត់ស្ទឹងត្រែងលោកហូសំអល់ឲ្យដឹងនៅថ្ងៃទី14កុម្ភៈថាឈ្មោះមុខលដាដដាលបានលក់សត្វប្រៃនៅផ្សារខាត់ស្ទឹងត្រែងចំនួន4ទៅ5ទីតាំងច្រើនឆ្នាំមកហើយកម្រឃ
ដែលមានការលើកឡើងថាមានការបំពានលើសិទ្ធិមនុស្សនៅក្នុងខេត្តស្ទឹងត្រែងក៏មានដាក់លក់សត្វព្រៃដែរលោកឧរិគុណញ្ញាធរថាភិបាលថាគ្មានឆន្ទៈលុបបំបត្តិការជួញដូរសត្វព្រៃនោះទេបើជាបណ្ដោយឲ្យករណីនេះកើតឡើងដដាលៗធ្វើឲ្យពលរដ្ឋកាន់តែអស់ជំនឿលើការអនុវត្តច្បាប់របស់សមាជិកពាក់ព័ន្ធ ការបន្លំសត្វព្រៃទាំងបន្លំមើលព្រៃឈើទាំងបរិស្ថានអីយ៉ាងគឺឃើញថាដូចជាមានចំណាត់ការអីឲ្យធំដុំឲ្យមានប្រសិទ្ធភាពអីទេកាលពីចុងឆ្នាំ2016មន្ត្រីរដ្ឋបាលព្រៃឈើមន្ត្រីអាវុធហត្ថនិងអង្គការមិនមែនរដ្ឋាភិបាលបានចុះបង្ក្រាបការជួញដូរសត្វព្រៃនៅផ្សារខាត់ស្ទឹងត្រែងរឹបអូសបានសាច់សត្វព្រៃរាប់រយគីឡូព្រមទាំងឃាត់ខ្លួនជនល្មើសបានបីនាក់និងត្រូវបានដោះលែងវិញសត្វព្រៃដែលអាជ្ញាធរជំនាញបង្
ngay, môn trời xung cung xì bờ nâng bố rốt, nâng tay bởi tay khơn chung đã lụa sát bởi đồ đài. Vì chúc mai bị phục lúc mình ai tệ tôn này khăn rạch bà bởi chưa khách tương tránh, lục chiến tụ lá, đâm bấy xông ca bông phư cả rần này nhị bàn tên là ngay tỷ đọc buôn cùng phẹt. Bởi thiên cam vị thi bởi trăm Campuchia này ông ca ai bị rẽ sát sạp ổn tà rạ chết, lục bồ về rẽ sát, xâm tăng cái đầy bà rầm giang khăn khăn nạ ca trả cho sát bởi nơi tài cạc miên giang của cực cực kênh. Bạn hàn ní ông ca lục cùng phung chùi đòn mừng tì bà rịt thán, khăn ông cách ca nghe cực cực rộng ảnh vật chất bắp,
ក្រុមប្រងដានជំរុកសត្វព្រៃសៀមប៉ាងខាងលិចនៅគ្រាដែលជំលំមើបបបាញ់ដោយកំភ្លើងកែឆ្នៃនិងការដាក់អន្ទាក់កានឡើងលោកថាការប្រើប្រាស់កំភ្លើងកែឆ្នៃនិងការដាក់អន្ទាក់គឺជាមូលហេតុដែលឈ្មោះប្រើប្រាស់សម្រាប់ចាប់សត្វព្រៃធ្វើអាជីវកម្មហេតុនេះលោកចង់ឃើញអាជ្ញាធរជំនាញទទួលខុសត្រូវក្នុងការបង្ក្រាបនិងគ្រប់គ្រងអាវុធកែឆ្នៃគ្រប់ប្រភេទ ពីបាត់អានខែនឬក៏កម្លាំងណាទៀតនឹងសូមជួយផងក្នុងការបដិសមើលពីលទ្ធិក្នុងការតុបស្កាត់ឬអាចជួយទៅសត្វព្រៃនឹងពលរដ្ឋរស់នៅឃុំសំអាងស្រុកថាឡាបរិវត្តខេត្តស្ទឹងត្រែងលោកអុកម៉ៅទទួលឲ្យរដ្ឋាភិបាលលុបបំបាត់ការប្រើប្រាស់កំភ្លើងកែច្នៃគ្រប់ប្រភេទនៅគ្រាដែលអ្នកភូមិមួយចំនួននៅតាមជនបទភ័យច្រើនប្រើប្រាស់ដើម្បីបាញ់សត្វព្រៃលោកចាត់ទុកកំភ្លើងកែច្នៃទាំងនេះជាប្រភពវិនាសកម្មសត្វព្រៃនិងប
ចរាចរណ៍ពីតំបន់ព្រៃកាពីស៊ីមប៉ាងខាងលិចតំបន់ព្រៃឡង់ស្រុកថាឡាបរិវត្តតំបន់ឧឈានជាតិវិរៈជ័យក្នុងស្រុកស៊ីមប៉ាងនិងតំបន់ព្រៃស្រោងមួយចំនួនទៀតនៃស្រុកសេសាននិងស្រុកស៊ីមបូខាត់ស្ទឹងត្រែង ច្បាប់ស្តីពីប្រៃឈើឆ្នាំ2002មានตรา48បានចែងថាហាមឃាត់ដាច់ខាតរាល់សកម្មភាពបរបាញ់យាយីបំផ្លាញសត្វប្រៃគ្រប់ប្រភេទជាពិសេសការដឹកជញ្ជូនការធ្វើពាណិជ្ជកម្មនិងការនាំចិញ្ចូលញញខ្ញុំឈុំកានិកាវិទ្យុខ្មែរពិភពលោកផ្សាយចេញពីសហរដ្ឋអាមេរិកអរលោកនេះមានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីមេត្រីព័ត៌មានខ្មែរនៅពេលនេះសូមបញ្ចប់តែត្រឹមនេះ សមគុណនិងជំរាបលាលោកអ្នកនាងកំពុងស្ដាប់កម្មវិធីផ្សាយវិទ្យុខ្មែរពិភពលោកផ្សាយចេញពីសហរដ្ឋអាមេរិកចាក្នុងវគ្គក្រោយដំណឹងថ្ងៃនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ភាគបញ្ចប់នៃបទសម្ភាសន៍រវាងលោកថេតពីយ៉ានិងលោកហែមវ៉ាន់ឆនអតីតកម្មាភិបាលពិសេសក្នុងសម័យសាធារណរដ្ឋប្រជាមានិតកម្ពុជាជជែកគ្នាស្ដីពីការលាលែងតំណែងរបស់លោកសំរង្ស៊ីពីប្រធានគណៈបកសង្គ្រោះជាតិនិងដំណោះស្រាយបញ្ហានៅក្នុងប្រ
đức chết lúc dù là khinh thà bài mò rừng cá để sầm lạnh chất điên lên nhằm pì lúc xăm ren si pì bật thiên cái nắp bạ sụt lúa chết hay khi chỉ sầm lạnh chất phong đá nó cứ chia vào vật để sa muối nữa sau đó anh khinh thà chỉ cầm ru muối để say khai han để bảo lúc cầm lúa có xăm ren si hay lúc nghiệp sa bằng mảnh tăng lúc xăm ren si hay năng lúc cầm sạc há cứ chia một nước tài muối mà một nước tài muối tế bảo lúc xăm ren si còn xăm điên lên tế nu tế có lúc cầm sạc há còn thằng điên lên này ដើម្បីទុកកន្លែងសម្រាប់ឲ្យយុវជនយុវនារីដែលមានស្មារតីគិតស្នេហាជាតិពិតប្រកបទៅមិនកាន់កម្លាំងឲ្យជំនួសគាត់ដើម្បីដឹកនាំតទៅទៀតប៉ុន្តែយើងអាចធ្វើបានទេបើស្នេហ៍អស់លោកទាំងនោះទាំងពីកូនស្រីគាត់លោកកឹមសុខាហើយនិងលោកសំរងស៊ីហឹងគ្រួសារគាត់នឹងសុមារានឹងចេញមកក្រៅមកធ្វើការជាមួយក្នុងក្រុមប្រឹក្សានឹងមកហើយយើងអាចធ្វើបានទេយើងនៅហាងងាយសមត់យើងស្រែកទៀមទាឲ្យដោះលែង បាទអ្នកដែលមានទស្សនវិស័យដែលចាប់ដល់គ្មានទស្សនកំហុសទេបាទអាចទៀមទាបានទេតាំងពីទេពវណ្ណីតាំងពីលោកមេឃសុនរាលោកហុងសុខួរលោកអ៊ុំសំអាងបាទទាំងអស់ហ្នឹងកាលក្រោយមកទៀតហ្នឹងតើធ្វើបានទេយើងសុំស្រែកចឹងបងបាទទៅយើងទាំងអស់នេះត្រូវតែធ្វើបានពីព្រោះយើងជាម្ចាស់ផ្ទះយើងជាម្ចាស់ប្រទេសយើងជាម្ចាស់អំណាចគឺជាបាប់អន្តរជាតិច្បាប់ជាតិយើងមានទាំងអស់ សំខាន់ទៅលើឆន្ទៈថាយើងមានលះបង់មានធ្វើល្អឥឡូវយើងចេញមកក្រៅប្រាជ្ញាចិត្តទាំងអស់គ្នាស្លាប់ខ្លួនទាំងអស់គ្នាចូលក្នុងស្រុកខ្មែរទាំងអស់គ្នារួមរស់ជាមួយប្រជាពលរដ្ឋនាំគ្នាស្រែកឲ្យដោះលែងដោះលែងអ្នកទោសនយោបាយអ្នកទោសមេនិកាដែលគ្មានទោសពេកដែលគាត់តែបង្កើតច្បាប់មកដើម្បីតតែងច្បាប់ចាប់មនុស្សទៅដាក់គុកដើម្បីជាការបំបិទបត់បំបិទសិទ្ធិសេរីភាពនោះសូមឲ្យដោះលែងលោកនីសវណ្ណរាលោកអ៊ុំសំអាង
tây tiên nó cứ tha ở đọt lên đọt ở đọt miên đẹp hẳn bạn đối với hàng nông và dân phơ hàng cây của dân phơ phê này là ba tầng phê này vô là ba tầng đối với hai bạn dân trở bằng cá của đám trong các xã chọn cua sầm rạp cả nắng bắc sầm chiết hai dân của môi mà lúc trước đã nghe ca là vô bay bay chấm đoán mai là nặng tê cho nam một phần của buôn rơi chật sắt rồi chôn cây mạc kỳ đâu hai chấm đoán
ចិត្តសឹកផ្នែកបាញ់ជាមួយយីកុងបាទកងទ័ពសាធារណរដ្ឋហើយចំនួនឆ្នាំ70 ទាំងតឡាកា ICC ព្រមទាំងតឡាកាព្រមទាំងអន្តរជាតិ ICC និងកិច្ចព្រមព្រៀងទីក្រុងប៉ារីថ្ងៃ 23 តុលាឆ្នាំ1996គឺថាប្រទេសមានម្ចាស់ពិភពលោកមានច្បាប់បាទអរគុណបាទបាទអរគុណទន្ទឹមនោះក៏យើងក្រុមប្រឹក្សានឹងអាចទៀមទាឃើញដែរឲ្យពីគឺយុទ្ធធរចូលឲ្យឃើញនៃគិតកោពិតប្រកបនៃបណ្ឌិតលោកបណ្ឌិតកឹមលីផងដែរបាទអញ្ចឹងត្រូវឲ្យយើងនឹងការទាំងអស់គ្នាប្រមូលនៃលោកមានប្រសាសន៍ហ្នឹងតាំងពីកាណាដាត
chẳng hạn bạn thà chỉ bảo thật sao mỗi bảo sanh lại chuyển lục xăm đèn xí cọt viên lấy hay cọt châu việt trong thì cầm phật xa để lục lượng bảo mấy nhá nè chụp bụi nào lục cầm giặc há cứ phê đi dừng chụp chạy được chơi dương trời miên là dục bài cày bật tê âm trả chia phong hay là dục bài không sọc phong được là cái pi bạn dùng ai cũng đoạt được đấy mà dùng bạn bạn chân tỷ ta chân tỷ ta được chơi mình men miên bánh hà nam muối vừa tức đây được bao nhiêu bạn tức đây bao nhiêu là lấy vun căn để cho trái này như cua bà rắm mà thường mấy căn là chắp căn là o dương đọc sai căn là chắp căn là o bạn vừa tức đấy cái tháng mình đây ấp lụt cả bàn thì mình nứt miên cả bàn bạn anh ấy thành dương dương mà phải trả là mình bạn vừa vun chầm nai côn trai với trái nữa chầm buôn chầm lớn tụm loang ba ngày cùng pi mẹ cà nè được chết việc tăng thì hàng trường bạn là hốt nó bó do à nám cho mà chầm pá cầm chia cào một phay mũi khai tiết hay mà thằng này tiết dân đơn off nhai và còn làm lướt lang vĩnh làm bay như bị cha ná ta vì hiện chầm nay thì vứt côn trang với cha nữa đầm bay ấy đầm bay cứ hai cùng pi mẹ cà nó cầm bay đây tất đây như này và rồi đấy ở bên lút lo đây bạn ở bên lút lo bàn ở bên rít bàn này chầm nay mà nứt phải chia chốn ai rít bàn ai rít chầm nay bàn hai lúc miền ấy miền than chết thế được chết cái thà sập sập đây máu chỉ bảo bàn sa mùi hái chỉ đây khai hán như tờ sa lục xăm rèn xí để bàn lục bàn lép bóng để chỉ cầm ru mũi đầm bầy ơi bóng ôn khai dương khăn sập cài sập nứng dương lực đầm căng vì đẹp phim ông ai bỏ lục nhâm tờ sa vẫn là tới mình nói chốc đấy tới thưa vây mũi tiếp nó khang cài sập mà khang cài sập tới dương thưa mà nhưng ai kịp phim nó mà tê đã bỏ lục khai văn cho này ta lúc miền mặt than mới tiếp đấy បាទដែលជាប្រវត្តិសាស្ត្រឲ្យលោកថៃចារ្យមានប្រសាសន៍ត្រឹមត្រូវបាទទីប្រវត្តិសាស្ត្រឲ្យសុំឲ្យលោកកឹមសុខាលាឈប់ចេញមកដូចគ្នាដើម្បីជាជីវិតតែមួយឲ្យកុំឲ្យខាតពេលបើសិនជាគេទុកលោកកឹមសុខានៅខាងក្នុងហ្នឹងជាប្រធានស្ដីទីនៃគណៈបកសង្គ្រោះជាតិហ្នឹងគ្រាន់ជាយុទ្ធសាស្ត្ររបស់យួនរៀបចំនៃស៊ីធីហ្នឹងទេបាទគេទុកនៅក្នុងការបំបែកបំបាក់ឲ្យលោកសំរិទ្ធីទៅបាទចាហៀងលោកកឹមសុខាដើម្
បាទដូច្នេះចេញមកឲ្យហើយមកកុំឲ្យខាតទេរៀបចំដំណើរការយើងបន្តវិញតទៅទៀតអត់អស់សង្ឃឹមទេបាទហើយយើងត្រូវចេះរួចយុទ្ធសាស្ត្រចងយួនដែលស្មានស្មានខ្មែរយួនដែលសម្រាប់ខ្មែរនៅក្នុងរូបភាពបែបណាក៏ដោយដែលកំកតចៃដៃហេងចម្រិនហ៊ុនសែនមិនប៉ុណ្ណឹងទេដូច្នេះយើងត្រូវរៀបចំយុទ្ធសាស្ត្រចងវិញបាទឲ្យដោះលែងអ្នកទាំងអស់ចេញមកពីគុកប្រិសតដោយគ្មានលក្ខខណ្ឌឲ្យរដ្ឋាភិបាលហ៊ុនសែន បញ្ចេញតាមរាសវត្តភាពដែលបាញ់ហេតុកបបាញ់សម្លាប់លោកបណ្ឌិតកែមលីបាទនេះយើងត្រូវដាក់លក្ខខណ្ឌវិញមកកុំឲ្យចាំទៅដល់ស្រ័យប្រឡងមកឃើញគណៈបកសំរងស៊ីនឹងគណៈបកសង្គ្រោះជាតិនឹងដើរស្រ័យតែអរិយចំណងរបស់យួនវាចងឲ្យហ៊ុនសែនដើរចងហើយយើងដើរស្រ័យតាមពីក្រោយយួននឹងបាទដូច្នេះយើងហៅយុទ្ធសាស្ត្រចងវិញបាទយើងជាម្ចាស់ផ្ទះយើងជាម្ចាស់ប្រទេសបាទ ដូច្នេះយើងអត់មានអស់ជំរឿនយើងមានជំរឿនច្រើនណាស់សំខាន់នៅលើឆាកតាក់របស់យើងទៀងធ្វើឬអត់តែប៉ុណ្ណឹងឯងហើយយើងត្រូវបែងចែកឲ្យច្បាស់រវាងមិត្តនិងសត្រូវមិនដែលមានការចរចាជាមួយនៃសត្រូវទេក្នុងប្រវត្តិសាស្ត្របាទពីព្រោះមិនមែនជារឿងខ្មែរនិងខ្មែរបាទមិនមែនជារឿងខ្មែរនិងខ្មែរទេបាទដូច្នេះសូមឲ្យលាឈប់ចេញមកបង្កើតជាឧត្តមក្រុមប្រឹក្សាជាន់ខ្ពស់នៅប្រទេសបារាំង ដូច្នេះកុំឲ្យថាពេលសូមឲ្យអញ្ជើញចេញមកបាទសូមអរគុណបាទបាទមិនមែនចេញតែបាទអរគុណលោកហើយមិនឆ្លងមិនមែនតែប្រទេសបារាំងទៅអាមេរិកក៏បានទៅកន្លែងណាក៏បានដែរបាទបាទអាមេរិកក៏បានទៅលោកហើយមិនឆ្លងមិនចាំបាច់នៅប្រទេសបារាំងទេកន្លែងណាក៏បានដែរលោកបាទនៅអូស្ត្រាលីក៏បាននៅកាណាដាក៏បាននៅអាមេរិកក៏បានដែរបាទមិនកំណត់ទេបាទឲ្យសូមឲ្យខ្មែរយើងទាំងអស់គ្នាពេលនេះយើងត្រូវតែងើបឡើងហើយគឺថាមិនមានបញ្ហាណាម
việc đăng học nghĩa rừng sắp máy được lúc miệng sáng mà dừng dây trái nó tăng thịt bi quan tập bay là bi quan tập trọng bi là lấy chỗ thì các bạn nằm mà bay buôn chăm mà chỉ rướng mai nên dùn mà hay dùn cứ là bóp đến chăm hôn sai nâng đặc nôm là cả nặng bắp chỉ chọn cầm chỉ dùn bằng cao mà tôi thấy có dương mũi đăng học nghĩa tăng bị cọt là tay tăng bị đôn ta mà là hốt tăng bị sạch ống đu là hốt ông mà chặt làm rết tăng bị nó đom xiên nút tăng bị nó non tăng bị pol pol việc có to thì có mai sắp đó là châu là chấp bốn cứ có to phù vật tên có nguồn là mình và nếu còn trong do cả tàu thì ho mũi tút mũi chấm lại tút mũi còn và kinh chấm biết chun bọc ô dương do vậy cha ta to thì để xem mình men chỉ riêng mai này mai đấy cứ mai này luôn bất bạc mà hai viên nó sầm lặp như cướp của kiếp tam sọc cho bạc và miền bắc nữa lúc miền tây chết rồi để xem dương trời sọc cho đầy máu chia của văn sa mũi để lục thiên sâm răng si bàn biển lên nữa chỉ cầm rùi mũi là ó, sầm lấp côn khmai vẫn chịu cho lưu lý làm ấy, miếng sợi khla hán cắn cả chấm nước cả lại bọc cọt, hai cô rương nó rương vây chai, lục hai bàn tròn rương vây chai nó hai thôn thổ tiệt, một số việc cá cắn là thôn thôi, bị chai tra đi do du vật cho lưu lý đại miếng sầm lấy sai chết bất bọc cọt nó miếng chấm phao bất bọc cọt nó gió máu chấm nước lục thua cá to thật tiệt, và hai dương tra đi chọn nó được miếng sầm ba mươi những hàng cá dương tra ta thua để vô bãi ăn trả chết dương sạch ở trong trong khi là có ai ăn rạ chết thì mới khơi thành hương khai dương khô sạch thôi mà dương ta cả thưa bà thưa ở trong trong khi mà hãy là đời sái đời xa lúc từng pi nó chưa chân mọc cài từ lúc xong ràng xí hãy phải gì lúc cầm sạch há hay còn sấy cọt chân mọc tiệt bỏ hay tầm óc những chân mọc lúc luôn khi tầm óc như pi thì dương ta ta do cái chấm nhạt từ lời vua đôi lúc biết sao bánh chân du năm là hỏi dương đa sai chấm nón vua tròn à lấy nó ao chuối tới việc tới đọc sai hương khai dương mình mà đòn bà អត់មានចម្រិតទៅហានទៀតទេលោកបាទបាទត្រូវត្រូវហើយគឺថាយើងចេញបកប្រែនេះដើម្បីប្រមូលកម្លាំងខ្មែរអ្នកស្នេហាជាតិដែលបានអស់សង្ឃឹមទៅលើគណៈបកសង្គ្រោះជាតិកន្លងមកដែលនាំគ្នាដឹកដៃគ្នាសម្រង់ជួរដល់ជួរក្នុងពាធិត្រូវទីបោះឆ្នោតនៅឆ្នាំ2013បាទបាទនេះយើងមើលឃើញទាំងអស់គ្នានៅក្រៅប្រទេសនិងក្នុងប្រទេសធ្វើឲ្យបងប្អូនជាប្រវត្តិខ្មែរហ្នឹងដកការទុកចិត្តពីគណៈបកសង្គ្រោះជាតិអានេះសំងារចំមកអត់មានយ
ហើយសូមគិតឈប់ប្រើពាក្យមួយថាគណៈបកប្រឆាំងចំទាស់ភាសាគណៈបកប្រឆាំងដើរប្រឆាំងអង្គុយចំទាស់ក្នុងសភានោះគឺចាប់ដាក់គុកហើយគេវាយទៀតហើយភាសានោះជាភាសារបស់យួនបង្កើតទៀតនៅក្នុងជួរគណៈបកប្រជាជននោះគេដាក់បង្កើតប្រែពីភាសាយួនប្រែមកភាសាខ្មែរគេថាគណៈបកដើរប្រឆាំងអង្គុយចំទាស់យើងអគឺគណៈបកសង្គ្រោះជាតិពូជជាតិយើងត្រូវបានលើកលំដោយសារពួកវៀតទីឈ្លានពានយួនហាណូយបាទតាំងពីឆ្នាំ79មកដូច្នេះយើងត្រូវការសង្គ្រោះជាតិយើងអត់មានគ្រាន់ដើរប្រឆាំងអង្គុយចំទាស់ឲ្យក្នុងសភាចរចាទៅជែកគ្នាអីវប្បធម៌អីទៀតអត់មានទេព្រោះខ្មែរនិងយួនខ្មែរនិងបរទេសឈ្លានពានមិនមែនដូចរឿងនៅភូមាអ៊ុំសាំងសុជីជាមួយថាងស្វេមិនមែនដូចរឿងនៅប្រទេសដទៃដែលជាគ្រាន់ជារបបផ្ដាច់ការរបបកុម្មុយនីសអីទេស្រុកខ្មែរមិនមែនជារបបកុម្មុយនីសហើយក៏មិនមែនរបបផ្ដាច់ការដែរគឺរបបវៀតទីនិយមឈ្លានពានរំលាយពូជសាសន៍យួនហាណូយបាទដូច្នេះយើងអត់មានអស់សង្ឃឹមទេគ្រាន់តែយើងបែងចែកអត់ច្បាស់ហើយយើងអត់ស្គាល់សត្រូវបែងចែកអាណាមិត្តអាណាសត្រូវហើយយើងធ្វើការកន្លងមកខ្មែរឈឺពោះយើងយកឆ្នាំឈឺក្បាលទៅឲ្យនេះដូច្នេះអត់ជាទេរ៉ាំរៃជាង30ឆ្នាំហើយដូច្នេះយួនគេមានយុទ្ធសាស្ត្រមួយគេអមបន្លាយគឺថាយើងតាក់តែងច្បាប់ដើម្បីការពាររដ្ឋអំណាចយើងនេះជាការពិបាកដូច្នេះយើងត្រូវអមបន្លាយពេលវេលាឲ្យជ្រឹងទៅជ្រឹងទៅដោយយុទ្ធសាស្ត្រដូចដួនជាគាត់និយាយអញ្ចឹងណាគឺយុទ្ធសាស្ត្រយួនគេថាដូចពស់ថ្លាន់លេឈូអញ្ចឹងទៅដោយសន្សំសន្សំយើងឃើញហើយតាមអាណត្តិនេះទៅហើយកាន់តែជ្រឹងទៅជ្រឹងទៅជ្រឹងទៅហើយខ្មែរស្ទើរតែរលាយរលត់អស់ហើយបាទដូច្នេះខ្មែរទាំងអស់ដែលលោកសំរងស៊ីចេញមកបង្កើតសូមឲ្យសំណុំពោវិជ្ជាការសំណុំពោមិនមែនជាការបង្កប់បញ្ជាទេបាទពីព្រោះទឹកដីជាទឹកដីរបស់ខ្មែរទាំងអស់គ្នាហើយខ្ញុំដែលនិយាយនេះគឺនិយាយទៅស្របទៅតាមមតិបងប្អូនប្រជាពលរដ្ឋភាគច្រើននៅក្នុងប្រទេសនៅក្រៅប្រទេសរួមទាំងមិត្តភ័ក្ដិជាច្រើនរាប់រយពាន់អ្នកនៅក្នុងបណ្ដាញសង្គម Facebook ទៀតដូចជាដែលខ្ញុំឃើញដែរម្ចាស់ Facebook មួយឈ្មោះសំលេងយុតិធម៌និយាយល្អណាស់គឺថាដើម្បីឲ្យលោកសំស៊ីកឹមសខាបង្កើតនៅឧត្តមក្រុមប្រសាទជាន់ខ្ពស់នៃគណៈបក្សសង្គ្រោះជាតិហើយដែលខ្ញុំរើសដែលមនុស្សប្រមាណប្រភេទដែលចាប់ដាក់បាញ់នេះខ្ញុំសុំក្រុមជំនួយបន្ថែមជំនួយកំណត់ស្មារតីបន្ថែមទេបាទអ្នកដែលស្គាល់ល្បិចយួនគឺតើធ្វើការជាមួយយួនបានដឹងល្បិចយួន
đôi lúc thay bị già chẳng phơi ca chẳng vui chúa đang là bệnh duôn bà lúc thay bị già ấp man phơi ca chẳng vui chúa thế ấp còn là bệnh duôn thế còn đang thể duôn tại ấp còn là bệnh bị tê bà lúc lúc quăng quăng ấy chỉ đá mình đôi nẹt mai để phơi ca nồng chua mai là nặng xe mai thầm đọc cái đầu thay đọc bằng bệnh gì nào không phải mặt kia đó cháu mau chơi mau nẹt là biên quay chừng nào nó đặt phơi chi bật tiên còn đâm trong trong xa tới nẹt bật to mà tiết phơi chi sao mà chết tới bà nồng lúc còn trong sông trôn mà lúc đại bà ấp tới ca ấy thế còn sông châu tới là bệnh còn đang là bệnh yun nè thọc ban ác cảm tại hương yun cho môi lục thai kỳ giao rót nam mà ai bạn đôi chân này dương ấp ấp sừng khâm thế dương mũi chân tới đã sừng tiệt áo rót tháp ba hôn sai nước trời để bầm lên nè tôm thì nè sứ cá đầu miên nè thằng là tì pí áo rót tháp ba hôn sai bằng chân sụp camera sụp bát thiệp rốt mốc khi tôi đã bay sầm lắc lúc mình đứt kèm lại tì bấy dương đặt nia đăng tới tòa cao trực cam ICC và tì bốn dương nông kia riêng chóng thay cá ăn vót cách phụng riêng thì trong Paris nâng nông bởi tên Campuchia dương bà sơ bác quân bạc bà quân được chơi dương trong phần xa nó miên phía cách trong sầm khăn nó lục bà là bác quân của chóng thích bây chùm riêng luôn bà mấy dương là bạch còn dương đại viên màu do tức đây dương tăng phì Campuchia kào mà đó sắp ngay đến việc tục khám ai dương tầng ốc nâng tăng phì khám ai kào tăng phì khám ai cần đá khám ai lơ đứng kịp khám ảnh đứng vì gì chẳng làm lòng vì thế nhóm cả chiên tiên kia đứng cái nhẹ đã lơ chụp mình chặt tất đây những cực chiếc măng là bọc nhỏ mà để chết với trai ta là bạch con mũi cua là bây giờ măng từ khâu sna từ bẩn vô măng và hay do măng sập lạc măng đi lục hai phần tròn lục hơi nhà nó lục hơi sọc sàn đấy sọc sàn với tục chiếc măng đấy có phần trái bên đi vào phần sân mà cái nó chọc hói nó bị sập lạc chẳng ổn mà bị rút vía chia chỉ trao từ phân bờ tây mũi từ lưỡi bờ tây mũi được chưa nhé mà trang bờ tây nó cứ chèn bằng là bọc bìa còn bờ tây bên đi vào prasanta và nước sông không bị chèn vào lòng tiết ở dưới khơi thẳng là bách con viên nó nên cầm rất khô và được chưa nhé lời bên nó mai dương nơi ni sầm mắt tầng ó và đôi hàng nóng bằng đằng cho bọc bằng đằng là bách con ó hỏi ni sầm mắt tìm bờ tây mũi nó mình ai do bán bên đi lúc hai bên cho bờ dương rơi trên bìa à cặp bơ yuốn đó hà nội bán cứ thà bên đây dương bán số phép một con là nhưng chưa chèn theo nào cái nào dương vậy tại yun chẳng là vượt miền chân tây cảng còn phần là chụp quốc mục dương nó cứ yun hà nội này để chỉ chia ca dương miền ca phết phây dương miền ca cứ tham miền là ở tại dương miền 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 ca trong bảo giặc bảo giặc quốc chụp quốc hà lấy còn bảo viện hay từng tâm lúc cả dương chia xa mũi đấy để lúc xong rèn xi ban viên lấy vì bạch thiên cái nào bạn sự cứu chết nó cứ chia xa mũi bình chết bom ôn nhưng nè đặc nuông chủng nuông cao cao đến tha rừng vấp thò cho chá cứ para chạy bị xe mình ai cho mà phải bán thế chủng muôn cái nạp bạc để vun vào cao đi cái nạp bạc chưa cầm chưa một cao được nên sau mình chết thanh tiết là cái lúc bán chia phái là rừng phải tha cho chá nó mà bên miền tâm mà lấy đấy gặp thì bọt đập bấy đập buồn thế vì mình tăng thì chủng nuông và chất sập ram là cho chá bà miền ai kia đấy luôn hai bên cho nó dương bị chọc bán bạn sau mà thanh tiết cái tha chúng ta cũng lực đến bạn luôn được tăng pia ban lực làm bệnh hay tha bạn thoa cho cha từ miền để trăn trở rồi đôi khi này xong chỉ cầm ru hay chỉ từng po và bắt sát mấy xong ao côn mai cướp chừng non to từ ngày anh ta cướp nó ra cứ miền tê ca cho cha thì mới sẽ trở cứ tha thứ bệnh chốc pi pê này to từ pi phú ca cho cha bắt thoa nước mai nhưng mà miền để mà ở miền để cứ bắt thoa sẽ trở đi đại pê na sẽ trở và chế thì cho cha bản toa thì cho cha máu kỳ rô giúp ta xác cổng tích dương tại mà đồng đại thì chặt tục mai dương chỉ măng rồi bỏ kê đó bà phú ca cho cha nó trong ban thì dây tam để ăn tập bọt được trong thời gian tam để chụp mai bọc mai bị phục lục ở giai đoạn bà cứ tha nếu năm một con của bùn rồi chặt sập làm cho cha còn toa xa tiền đã được nói bạn đã vốn chọn nước tung trên so tiết còn máu kỳ đánh bằng còn toa xa tiền đã được mai luôn nổi sầm lặng bản lúc đại biên à vốn nơi đại bà hay bản toa máu tiết ca cho cha lưu thị phí đời năm bảy sập phẩm bảy bảy sập phẩm bảy cho cha chụp bôi cho là na tre khi kỳ con to su đời cầm lang và đạp ở hốt miệt đầu ta sơn sán xỉa núc bồi bồi cho cha mới sập răng chụp bôi hôn sai hôn sai được lòng chi run hôn sai hên sầm rớt ấp che it và ấp che it cứ thưa tam bệnh chia nặng lơ thì bốn cái hai bệnh chia thì ông cả lơ lỡ cái hai cả bệnh chia nặng lơ mà vì Hà Nội ấp che it phụ năng nhiên thì nhà bạn sẽ tập cách nhìn từ nhà bạn sẽ thế ở miền tây ở miền tây ở tầng ở tầng tay kia phơi ấy bàn tiền ở và đôi khi còn chuẩn bị chân đôi khi này dương tư bằng ruộng kia với xong ở bò ôm mai tầng ở
đôi thà lục diễn xong về xí được cầm sạc hàng chạy mọc cái này bàn bạc cả nơi ổn đồng trong bạc thà chuẩn phùm chân tới liên xàm sập rút mà phê rút ra xàm sập rút bên chân tới đôi chân này bỏ mô không ai để xin ai chết để ổn phần khớm để bán đọ ca tục chất khi cả đạn bạc xong chưa chết phê nút dương đang bằng rừng phòng lan dương lọc vào bình dương bỏ mô không ai để xin ai chết không bỏ tê đang trai bỏ tê cả lọc vào bình ពេលនឹងហើយដែលជួនត្រូវអស់លក្ខអញ្ញបាទសូមអរគុណបាទបាទអរគុណលោកចឹងអរគុណណាស់ដែលជាវិធីនការដែលយើងលើកឡើងបានមិនគឺជាវិធីនការដោះស្រាយដែលមានផ្នែកមួយចំនួនអានិសមត្ថថាដោះស្រាយមិនគេដឹងអស់ហើយដោះស្រាយអានោះណាវិធីនការយើងដោះស្រាយគឺជួនអស់លោកយកទៅពិចារណាថែមទៀតបាទនៅអាចជួនអស់លោកនឹងអានិសមត្ថជាពិសេសអានិសមត្ថនឹងសូមពិចារណាថែមទៀតកាលណាយើងធ្វើសកម្មភាពបែបនេះខាងក្នុងក៏មានក្តីសង្ឃឹមឬអ្នកក្រៅទៀតដូច្
lăng chỉ mua là than sầm khắn cứ hai khăn mà và mình mới khăn nên hàng cái dân chui kìa này thì nhiều bái ăn đã chết và chẳng bán học quân nó lùi hai văn cho nữa bà xong học quân bà xong chỉ biết đi và ông phụ chuẩn luôn chết và khi ông thay bây giờ vì chú khai phục lộ đi biên chuẩn sắp đi chỉ còn Paris.